พี่น้อง ห่อลูกประคบน้อย หัวเข่าเข่ง หัวเข่าอันปวดสิประคบหัวเข่าเจ้าของนี่ล่ะ เมื่อคืนนี่ห่อให้ไทหนองบัว บัดนี้ห่อประคบเจ้าของ สาเหตุมันเป็นนำหยังติ สาเหตุมันเป็นนำรถล้ม รถล้ม หัวเข่าไปกระแทกพื้น มันไปเสียบพื้นนะ หัวเข่าล้มบ่อนใดก็เสียบบ่อนนั้น บาดนี้ ต่อมามันก็มาเป็นปวดตั๊ว เฒ่า ผู้เฒ่าล้มเนาะ บ่คือผู้หนุ่มล้มเด้ ล้มสองเทื่อสามเทื่อก็เอาแต่เข่าเก่านี่ลง นวดอยู่ นวดเจ้าของก็นวดอยู่ แต่ว่าอันมันยานไวคือมันถืกอุ่นเนาะ สิเอาอุ่นประคบเบิ่งจ้ะ สิประคบให้มันเซา เข่งเนาะ มันเข่งแฮง ปวด นี่ล่ะ ลูกประคบ สิเอาไปนึ่งก่อน เว้าแล้วก็ได้ เอาตามนี่ล่ะ